বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেট, আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি সিলেট নগরীর জিন্দাবাজার। দেখতা পাররা এগু মোবাইল চুর আটক অইছে। আচ্ছা ভাই, তারে কুন জাগাত ধরা অইছে? জিন্দাবাজার, আপনি এডিসি বাংলোর সামনে। হ্যাঁ? এডিসি বাংলোর সামনে। এডিসি বাংলোর সামনে? হয়। কার মোবাইলটা নিছিল? একটা মহিলার মোবাইল। মহিলার মোবাইল? ফুরি, হ্যাঁ, ফুরির মোবাইল। কিতা রে? ও বেটির আমি মোবাইল ধরছি না, বেগো ধরার লগে কয় বুলে মোবাইল নাই বেটিয়ে। বাদে তোমার অনো মাঝে যে কইছে না নি? তারা কিন্তু স্বীকার করছস বুলে মোবাইল নিছস। মানে কি আমি নিছি। অখন তারা কইরা যে তুই তারার গেছে স্বীকার করছস, অখন তুই ইনো যে স্বীকার করতে তোরে একটা ব্যবস্থা করা অইবো। সব উপস্থিত অনেক জনতা আছে। তার লগে আরেকজনের কাছে মোবাইল পাওয়া গেছে। আরেকজন মনে হয় মোবাইল লইয়া গেছে গি, ওলা অইতারে। এর লগে তার আরেকজনের মোবাইল নিছে গি। তে কইরো? আরেকজন লইয়া গেছে গি। ওই, ওই, তার পাছা করে দিছে, ওইটা লইয়া গেছে গি। তার কাছে এখন নাই। মোবাইল চুরি কইরা তার সাথেরটার কাছে দিয়া দিছে। হগু গেছে গি। হগু ঠিকানা কইতে পারের না। ওইগু ঠিকানা জানোস নি? না, আমি জানি না ভাই। এবার একটা পিচ্চি আসলো বুলে কয়। তোর লগে কয়জন আসলো? ও কিতা, গেছে গি, গুনি নাই। কয়জন আসলো? ও, দুগু আসলো, দুগু গেছে গি। হকলে কইরা দিয়া আছে, তার নাম কইতে কো। নাম ক। নাম অইলো গিয়া রানা। রানা। আর? আর অইলো গিয়া কিতা, কিতা জানি নাম, হাসান। হাসান। আর? আর বুলেট। বুলেট। অগুন তোর লগে? বুলেট আর হাসান তোর লগে? অগুনতে লইয়া গেছে গি না নি? না কিতা? ও। তুই যে আটিলে তোরে না কিতা করা অইতো? হ্যাঁ। তোরে কিতা করতাম আমরা এখন কো? জানি না, আমার আইতা নাই দমকা। মোবাইলটা তো নিছো। জি। আসলা নি আপনি? জি, জি, আসলাম। কিতা টুতা কোন চেক করে? তো এ মোবাইল বেগো আত দিয়া মোবাইলটা আমি লইয়া গেছি। তার লগে আসলা আরো চাইর থাকি পাঁচজন। ও কার গেছে দিলাইছে, তার লগে যারা আছে, হেও স্বীকার করছে যে মোবাইল নিছে। নিয়া পাচার করে। নিয়া পাচার করে দিলাইছে। নিয়া আরো জনে দিলাইছে। দিলাইছে। ও যারা দিছে তারা তো সিন্ডিকেট আছে নাকি? সিন্ডিকেট আছে। সিন্ডিকেট আছে। হ্যাঁ? বড় সিন্ডিকেট আছে। সিন্ডিকেট তো প্রায় সময় আমরা দেখি, যতগু আটক হয়, সবটি তার লাগান চাই। হয়, হয়, সব তার লাগান। এর লাগি তো তারারে পুলিশও ধরতে পারের না, বয়স কম তো। বয়স কম, এর লাগি তারা ধরতে পারের না। নেয় না তো, পুলিশে ধরলে তো নেয় না। সমস্যা না। আচ্ছা ভাই, আরেক ভাই, আসলে আমরা এখানে ভুক্তভোগী, প্রতিনিয়ত আমরা বইনাইন্তর মোবাইল হারায়, টেকা হারায়। ক্লাস করে আমরা তো জিন্দাবাজার, অন থাকি তাই লামিয়া যার পরে তাই নিচে আইয়া দেখছে ফোন আছে, আটার মাঝে পরে দেখা তাই চেইন গুলা, বাট মোবাইল পার না। মানে আমি এমনি ইনফরমেশন কইয়া আইছি রিসিপশনো, স্যারে কইছইন যদি পাইন তাইলে জানাইবা, তো কিছু করার নাই। বাট ফোন এখনো অন রইছে। সকাল 11টা, 11:30টার দিকে স্যার। তাই গেছে স্যার 2টার দিকে। দোকানো কেউ আছে না? ওই দোকানো? ওই সময় মোবাইল নাই হইছে। ওই মোবাইল নাই হইছে। এখন কিতা করা অইতো রে, তুই কো। যারা আছইন, উপস্থিত যারা আছইন, সবে জানো। কান্দে না তুই। সবে কইরা যে আসলে মোবাইল লইয়া গেছে। আজকে আমি সকাল পর্যন্ত কোনো সময় আইছি না, আমি খালি ও আইছি। তো ডিউটি এটা, না নি? হ্যাঁ, ডিউটিতে আইছে। মানে এটা ডিউটি তার, চুরি। কোন জায়গায় থাকে? এগুলো তো তোমার থাকতো কোর্ট অফিসে, এখন কোর্ট অফিসে নাই। হ্যাঁ? কোর্ট অফিসে নাই, এখন বাকি গেছে। ও ভাই, মোবাইল, বইনর মোবাইল হারাইছে। এখন তারা তুকাইরা মোবাইল। তোরা আইতে পারবে নি? এখানে কি হয়েছে? একটু আগে বলো। মোবাইল চুরি ধরা হয়েছে, মোবাইল চুরি করছে হে। আচ্ছা, ঘটনা হচ্ছে, দেখুন, এখানে একটি বাচ্চা মোবাইল চুরি করেছে। কেন চুরি করেছে? তার টাকার অভাবে, ওর কাছে টাকা নেই। তাহলে আমাদের ভিতরে যদি মনমানসিকতা থাকে, ওকে ক্ষমা করে ওকে বলা উচিত, তুমি ভালো কাজ করো। ভালো কাজ যদি করো, তাহলে তোমাকে অবশ্যই আল্লাহ তাআলা তোমাকে ক্ষমা করবে। এগিয়ে যাও, আমি যাই। ভালো থাকো, সুস্থ থাকো। এখন আসলে যারা উপস্থিত জনতা আছইন, তারা একটা সুযোগ দিতা চাইরা না কিতা ভাই? আপনি কিতা দিলা? আপনি তো কইয়া গেলা পরকাল। এখন আসলে যারা আছইন উপস্থিত জনতা, তারা কিন্তু একটু ছাড় দিতা চাইরা, তারা না কিতা, না দিলে ইটা পুলিশও। পুলিশও দিতাম চাইরাম, অখন তো কিতা করতাম, বাচ্চা মানুষ। কিতা করা অইতো রে? আমি ইটা চাইতে যাইতাম না। আরে ভাই, ইটা না। না। কেমনে থাকবে তুই এখন? আমি আমার রুমো, আমি আমার মানে জিন্দাবাজার করতে না, আর কোন জায়গা করবে? জিন্দাবাজার, এর কোনো আনো চুরি করতাম না, না। আর কোনো করতে না? না। তার ওগুনটা আনাইতাম। আনতে পারবি নি? ওগুন আইতো না বা, ওগুন একবার যদি জানে না, আমার তো জানি লেব, যদি জানে না ধরছে, তাহলে আর ইতাম চাইতে থাকতো না, কুম্বাদে কুম্বায় যায় তারা, আমি জানি না। তুই কান ধরে বান ধরস কেনে? এত সুন্দরভাবে থাক। স্টার্ট কাট কথা। একটু পানি আইছে না। পানি আছে নি? একটু তো পানি নাই তো। পানি তো নাই। স্টার্ট কাট কথা কর। যারা আছইন সবে কইরা মুখ লড়াই রে। তুই কান্দে না। ওই তো, ওই তো। আমি তুই আসবি কিন্তু। কান্দে না। দেখতা পাররা আসলে উপস্থিত অনেক জনতা এখানো আছইন, সবউ তারে আটক করছইন। আর মোবাইলটা কিন্তু লইয়া গেছে গি তার লগে রেখে। যেগু লইয়া গেছে কোন জায়গা? মোবাইল ডেন্ডি খাস নি, ডেন্ডি খাস নি। ও আগে বেতার বাজার থাকতো, অখন অন থাকি বাসা পাল্টায় অন্য জায়গাত গেছে। বাসা কুনানো তার? অখন নাই ইনো বাসা। কুনানো? তুই বেতার বাজার থাকি ছাড়ি দিছে। ওই অখন পুরা বাকি রাস্তাত থাকে। মানে এরকম ভাবে তারে কথা শিখাইছে না নি, ঠিকানা এখন যদি কয় না। ভাই, ইটা কাম হইতো দেখছো নি? ভাই, আমার বইন মোবাইল আছে ভাই, বিশ্বাস করো। না, আমি কই তোমারে, ও চাও, এর বাসা না, এখন ভাই, আমার ভাই বাসা যায় না মাথা। চাচা, তুমি? এখন তো তোমার তাকেও চাও, বোর্ডিং এ বাড়ি আবার কতখান রকম কোন জায়গা থাকে বোর্ডিং? ও, কি জাত? তালতলা। তালতলা বোর্ডিং এ থাকে, কোন বোর্ডিং এ থাকে? তালতলা মুখে যেন একটা বোর্ডিং আছে না, ভাই, ওগুলো লালবাজার। তার লগে আমরা কি লালবাজার চাবি, চাই চাবিটা কই? ও বাবা। তার বোর্ডিং এর চাবি আছে। কোন বোর্ডিং এ থাকে? চাবিটা দেও, চাবিটা বোর্ডিং এর নাম আছে নি রে? হোস্টেলের নাম কিতা? হোস্টেলের নাম কিতা? তুই তো থাক জানোস, হ্যাঁ? আজাদ, আজাদ। লালবাজার আজাদ হোটেল। লালবাজার আজাদ হোটেল। ও বয়সও না আইডি কার্ড আছে, না কিচ্ছু আছে, তারে রুম দে। আর তার লগে টেকা উকা পাইছে নি, বা আর কিছু পাইছে নি? দামি মোবাইল টোবাইল পাইছে নি? না, না, মোবাইল টোবাইল পাইছি না। খালি এই তোর লগে কিছু আছিল নি? তোর লগে কিছু আছিল নি? না, কিছু নাই। ওই কিছু নাই, কিছু নাই। টেকা আছে নি? টেকা আছে, টেকা আছে। টেকা আছে। না, ও তোর বাড়ি কোন জায়গায়? এই, তোর বাড়ি কোন জায়গায়? বাড়ি কোন জায়গায়? ক। না। বাড়ি সুনামগঞ্জ। সুনামগঞ্জ কোন গাঁও? লতারগাঁও। লতারগাঁও। তোর মা বাপ নাই নি? মা নাই, বাপ আছে। বাবা কি দাও? চুরি করো? বাপ নাই। মা আছে। চুরি কিতার লাগি করস? চুরি কেনে করস কইতে হলে কইরা। টেকার লাগি। চুরি করস কিতার লাগি? ডেন্ডি খাওয়ার লাগি নি? টেকার লাগি। টেকার লাগি চুরি করস। আসলে ভিউয়ার্স দেখতা পাররা, এগু আসলে কম বয়সী বাচ্চা, কিন্তু এরা একটা সিন্ডিকেট আছে, সব সময় ধরা পড়লে কিন্তু ও সাইজর ধরা পড়ে। আর অনেকেই কিন্তু ও দেখতা পাররা এখানে উপস্থিত দল হইছইন, সকলেও তারে আটকাইছইন। এখন কান্দা রান্দা করে যারা আছইন সবে কইরা একটা সুযোগ দেওয়ার লাগি। অনেকেই কইরা যে তারে একটা সুযোগ দেওয়ার লাগি, হে আর তার জীবনে করতো নায় কইরো। আর আমি আন্তরিকভাবে দুঃখিত, আসলে আমার ক্যাপশনটা যেন রং আছে। আমরা যেইন আইছইন, যে ভাই আটক করছইন, তাইন কইরা যে অনেকে যেলা রিকোয়েস্ট কররা হিসাবে তারে ছাইড়া দেওয়ার লাগি। চুরি করতাম না, আর চুরি করতাম না, আমি এই বাড়িতে আইতাম না, ইতা বাদ দিলে। আমি চুরি করতাম না আর। তোরা গ্যাং লিডার কে? আর গ্যাং লিডার নাই, এখন আমার লিডার ওটা নাই, আমি আমার থাকি, আর তারা তারা থাকে, তারা তারা থাকে। পাঁচ ছয় জন আসলো না নি, তারা এক লগে চলস না নি তুই, লিডার নাই কেমনে? এই? না, তারা তারা আলাদা থাকে, আমার আমার আলাদা থাকে, আলাদা আলাদা থাকে। নাম কি? তাদের দিন হইলে এই, সিলেট তোর কাম কিতা? আমি আর আইতাম না, আইতাম না, চুরিও করতাম না। সিলেট তোর কাম কিতা? কিতা করো? আমি সিলেটও থাকি। সিলেট কিতা? এখন কি হে স্বীকার করে আর আইতে নাই না কিতা? না। হ্যাঁ, আর আইতে নাই? না। অনকে তার সাহায্য যায়নি। হ্যাঁ? যার ক্ষতি হইছে তার জন্য। হ্যাঁ, আর ইতা করতো না, তার দোষ স্বীকার করছে নি ভাই? ও, দোষ স্বীকার করছে। এই তো কইরো না নি। এই দোষ স্বীকার করছস নি? হ্যাঁ? দোষ স্বীকার করছস। নাম কিতা ভাই? প্রাইম সিলেট। এখন তুই আর ইতা করতে না, না কিতা? ও, আর ইতা করতাম আর তুই না। তোরা ধরুন কিতা করতা? ও, পুলিশে তো দিবা। দিলাইতা? ও। তোর নাম কিতা কইয়া যা? হ্যাঁ, মামুন ভাই। নাম কিতা? এ, না, রইছে, রইছে, আতো রইছে। রাব্বি। রাব্বি, বাড়ি হ্যাঁ? সুনামগঞ্জ। বাড়ি সুনামগঞ্জ, লতারগাঁও। অনো রইছে আমার আতো। লতারগাঁও। বিষ্ণুপুর থানা। বিষ্ণুপুর থানা তো? হ্যাঁ। এখন আসলে যে ভাইয়ে ধরছইন, আসলে অনেক আছইন না উপস্থিত জনতা, সবে কইরা যারা সুযোগ দিলাউক্কা, এও স্বীকার করছে, আর ইতা জীবনে করতো না কইরো। নাকি তো? হয়, হয়, হয়। আর করতি না তো ইতা? না, আর করতাম না। আর করলে? আমরা দেখতাম পারাম আসলে যারা এখানো আছইন সকলে তারে একটা সুযোগ দিরা, আর করতো না, হে স্বীকার করছে। যাই হোক, ভুল মানুষেই করে। আমরা আসলে দেখতা পাররা, আসলে তারে, আসলে তারে উপস্থিত যারা আছইন, তারে একটু ইয়ো করা কইরা যে তারে ছাইড়া দিলা, ছাইড়া দিলা। হে কয়, হে দোষ স্বীকার করছে, আর ইতা করতো না, যেহেতু উপস্থিত আমার 1000 টাকা দিলাও। যা, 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 যা। আসলে যাকি, যাকি। দেখতা পাররা আসলে তারে ছাড়িয়া দেওয়া অই গেছে। যারা আটকাইছলা, ভুল মানুষর অয়, আর ছোট বাচ্চা হিসাবে যারা আছলা উপস্থিত জনতা, তারা একবার তারা সুযোগ দিছইন। যাই হোক, দেশ এবং প্রবাস থেকে যারা আমরার লগে লাইভো সংযুক্ত আছইন, আপনারা সকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম।